พื่ออิหยังอีกแล้ว เพื่อนำโควิดนี่แหละ เมื่อย โอ้ย เพื่อมันยังโควิด มานั่งอาบแดดแถวกองเฟืองนี่แหละค่ะ น่ะ ก็คือพี่น้อง โอ้ย หม่องไปแล้วค่ะ สวัสดีค่ะ วกไปวนมาก็อยู่แต่ในบ้านนี่แหละค่ะ หาหน่อไม้กินกันแล้วล่ะค่ะ ยายเจี๊ยบพลิกกรรมกันแล้วล่ะค่ะ โอ้ย ฉันยังเวียนหัวม่องๆ อยู่ แม่นเมาโออิชิบอกคะ ยังเวียนหัวม่องๆ อยู่นะคะ เบิดสาระแล้วบ่บัดนี้นะ ปกติเฮากับมันบ่มีสาระอยู่แล้ว โอ้ บ้าๆ บอๆ ไปหาหน่อไม้มึงกันก็หัวฉัน โอ้ย ฉันแฮงน้ำบักจับขวดตา สวย อย่ามาชมแต่ฝีมือเจ้าของหลาย ฉันบ่ได้ชม เนาะพี่น้อง แม่นเลยเบิ่งไกลๆ ก็งามเลย เบิ่งใกล้ๆ ไว้แม่นคือทะเล สวย สวย สวยนะพ่อฉันค่ะ ตอนนี้ลงมานั่งอยู่กลางไฮ่นาเป็นแบบพี่น้องเลย นั่งโจอยู่นี่แหละค่ะ แต่ว่าไอ้ที่เพิ่นน่ะปิดบ้านนี่ก็เริ่มมันนั่นแล้วล่ะ เพิ่นก็เริ่มปล่อยเลยแหละ แม่น ทางก็พอจะได้ไปได้เลยล่ะ ใกล้สิได้ออกเลยค่ะ เจซีก็ได้ ใกล้สิได้โผล่ปิดนี่แล้วล่ะค่ะ สิได้อันตะลอนตะลอนบ่ จากตะลอนแฮงบ่ ก็บ่แม่นว่าประมาณนั้นดอกเฮ้ย อย่างน้อยก็เฮากะอยู่เฮือนแล้วก็ไปหาโน่นนี่นั่นแน่ เออ อันนี้อยากไปไสกันอยากท้าแต่เพิ่น เออ ย่านหมู่ย่าน เรื่องของเรื่องน่ะเพิ่นให้ไปอยู่พี่น้อง ย่านหมู่แล้ว เพิ่นว่าย่าน คันมีธุระหยังก็ไปไสก็ไปได้อยู่ คันย่านหมู่บ่แม่นบ้านเจ้าของนี่ก็ว่าสิย่านว่ามึงกักโตอยู่ไหมหยังเพิ่นสิว่า แต่ว่าก็ได้ 9 มื้อ 10 มื้อแล้วล่ะ แต่ก็บ่ได้มีเพิ่ม พี่น้อง ก็บ่ได้มีคนติดเพิ่ม เพราะว่าติดกับมีแต่เด็กน้อยก็ถามอาการกัน ถามอาการก็บ่ได้มีอาการหยังเฮ้ย ปกตินี่เขาน่ะ เออ บ่ได้เป็นหวัดเป็นไอค่ะ เขาก็อยู่เหมาะๆ แม่ๆ อยู่ บ่ได้เป็นอิหยัง บ่ได้ไปเป็นรักษาบ่ คือว่า คือว่าอยู่ในไสในปากซองหรือเปล่า อ๋อ อยู่ศูนย์นี่ แม่น บ่ได้เอาไปไกลนะ ก็ไปเข้าในศูนย์เลย เดี๋ยวเขาก็เบิ่งอาการว่า คันบ่ร้ายแรงเดี๋ยวเขาก็ออกมาเนาะเฮ้ย มันยังอันของเฮานี่มันยังบ่ได้ถืกสายพันธุ์อันใหม่ ยังบ่มาบ่ฮอดเฮาดอก สายพันธุ์ใหม่ อันนี้ โอ้ย สิยังมาไวมาว่า มันยังอยู่แอฟริกาพุ้นล่ะค่ะ มันเกิดมันบินข้ามเบิ่นมาเฉย น้ำหอย เออ ว่าแล้วละกันสิแล้วนะคะ ฉันบ่แล้วนะคะ อุตส่าห์ว่าสิเว้าให้นางลืม นางบ่ลืมค่ะ อ๋อ นะคะ คือหวยตั้งแต่มื้อเลขท้ายยังบ่ทันได้จ่ายค่ะ นางอยู่ค่ะ ลงมาหมู่บ้านนี่ก็แล้วค่ะ ลืม เป็นอะไรที่ได้ ที่ได้ไปเลยแบบพี่น้องคน เหลือเท่าไหร่นะ 1,440 1,440 ถืกเลข คนนั่นบ่เคยถูกหวยเนาะ แล้วบ้าถืกก็บ่อยากยอมจ่ายซินี่ เอาเฮ้ย เอาทอนมาซะ 1,440 ทอน 60 บาทใช่ไหม เออ ทอน 60 บาท รู้ใช่เพิ่นเคยเพิ่นเอากระเป๋ามา เดี๋ยวฉันทอนให้ น่ะ นั่นๆ แล้วยังทำท่าลืมอีกนะ โอ้ย ฉันจ่ายแล้วนะ เป็นพยานนะคะ พี่น้องค่ะ เออ ฉันบ่ลืมดอกค่ะ ฉันสิทอนให้ นางถืกเลข 20 บาท พี่น้องได้อัน มาเด้อ ขวัญเอ้ย เฮาก็ได้ ได้ 1,600 การ หักค่าเซ็นเด้อ หักค่าเซ็นค่ะ ซื้อเลขแล้วก็เซ็นอีกนะคะ นางถามแล้วถามอีก โอ้ย กูว่ากูได้นั่งหม่องดีขี้ง่วยใต้ลาน ครับ แต่ของเนี่ย ที่แรกว่ามื้อเช้านี่ว่าบ่หนาวพี่น้องเอ้ย ว่าหนาว มาหนาว เข้าหนาวเข้าอีกละ ขนาดอันแดดๆ ได้นี่นะ นั่งตากแดดนะพี่น้อง สิบ่ได้เซ็น พอดีอุ่น เซ็นไร เซ็นน้ำ โอ้ย เซ็นอิหยัง อาบแล้วมันก็อุ่นเขา เออ สำหรับผูกงัวอันนั่งมุมโดดดงไว้นั่น หลายมื้อแล้วก็ยังบ่ออกลูกอยู่ค่ะ อ่ะ คือว่าสิออกไปเฮิ่งไป ยัง ผูกไว้มื้อเช้านี่ก็สีซึ้งๆ อยู่ สียังบ่อยากม่วนท้องอยู่นะ เดี๋ยวก็เทิงสิได้ไปหาซอง หาเจอามาลงมาลา เจพอลล่า เจพอลล่าหมายความอันนางสิมากักตัวอยู่บ้านอามาลาบ่ฮู้นะได้ คันปิดบ้านนาง ย่านแม่นอยู่ คันนางบ่มาหลายมื้อปานนี้ เนาะ นางต้อง เออ เพราะว่าคันเมือนี่นางก็สิไปไสบ่ได้คือเจซี คันนางอยู่บ้านปึ๊บ บ้านนาง บ้านนางแฮงก็สิเข้มงวดกว่าบ้านเจซีนะ เออ บ้านเขาบ้านนั้นเนาะ บ้านเพิ่นแฮงก็เข้มงวดกว่า นางก็เลยมา หรือว่าจังใด บ่แม่นนางเมือ สองมื้อยัง มื้อเช้านี่ยังอยู่ ไปโทรหากัน ไปโทรหานาง แล้วเมื่อกี้เธอแต่นางก็ยังว่ามา มา มาอยู่ เมฆลอยกระจาย สายลมพัด าเป่า งามแท้เมืองลาว แวววาวสวยสะดุดตา พงศรีสำเนือง งามเหลือสุพรรณนา อุดมใสบ่อแก้วนำพา สมสาวป่าซา มีสุขทางปวง เขตแคว้นแดนใดหาใสเทียบทัน น้ำคลองน้ำคาน ประสานกอดใจเมืองหลวง เหม็นขี้เต่าค่ะ ไสยาบุรี หินนี้ยังฝังในสวง เวียงจันทน์เสียงขวาง จากมาแสนห่วงคืนนาน ราตรีเสริฐสัน อีห่านี่ขี้เต่าเหม็น เนา ก็มันนั่นนอนเบิ่งอัน ผู้ชายน้อย ชักว่าวแถวนี้แหละพี่น้อง เนี่ย หนึ่ง สอง มีความสุข สาม จังเลย มาเบิ่งไปหน่อย สี่ มาเบิ่งผู้บ่าวน้อยซักว่าว โอ้ย อีเฒ่า อีหื่น อีหลง บางนะ ว่าวยังคือดังดื้อๆ ดื้อๆ มันคือบ่ดัง เออ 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 เสียงว่าวก็ดัง เออ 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 อยู่ ก็เรียกคนอายุตลอด เออ เอามานี่ สิซักให้นั่น นั่นน่ะซักนั่น สู้ซักบ่เขิน สู้ซักบ่เก่งดอก เอามานี่ กูสิซักให้ ระวังมันขาดเด้อ ป๊าด คือขึ้นสูงแท้ล่ะ ตั้งกิเดกิเดขึ้นบ่ได้สัก โอ้ย ว่าผู้ใดเฮ้ย ว้าว เดี๋ยวไปเดี๋ยวมา พ่อแม่บักบิ๊กซี่ตัวน่ะ เนาะ นั่นบิ๊กซี่บ่น่ะ เออ บิ๊กซี่ก็เขาว่า ผู้หญิงนี่คือแลนบ่าว หรือนางไปซักว่าวนำเขาเด้อเฮ้ย ขวาง เออ บอกได้ว่าเจ้าของ เฮ้อ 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 พี่น้องป้องปายเอ้ย ใกล้แล้วล่ะ ใกล้สิเซาเซ็งแล้วล่ะ ตอนนี้ก็ยังเซ็งอยู่ค่ะ เซ็ง เซ็ง โอ้ย เซ็งกระดอกกระเดีย เซ็งโก เซ็งโก จักถอนเดี๋ยวจัดว่าเฮาแหละ จัด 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 วันเสาร์นะ อุ้ย เนาะ มาถึงเลข เนาะ หา จัดบ่ จัด สองคนเรานี่นะ ตุ้ม แต่เป็นเท้าฝ่ามือ เนาะ เดี๋ยว ไม่เอานะ ขี้เกียจขอ ไม่เอา เสาร์ เออ คือมันไป ได้ก็ไว้แต่ใส่ พี่น้อง สิอยากเข้ามาเบิ่งอยู่บ่ นางว่านางอยากไลฟ์สดร้องเพลงกับแม่น้องบิ๊กน้องบอย โอ้ย นางอุตส่าห์ซ้อมเพลงไว้ตั้งหลายมื้อแล้วเธอ เหรอ แลงเอาสักหน่อยหนึ่ง แลง เออ แลงเลยวันเสาร์เป็นวันมื้อดียามดีค่ะ พี่น้อง สิเบิ่งอยู่บ่ อยากเบิ่งแม่น้องบอยกับพ่อน้องบอยร้องเพลงบ่คะ คันอยากเบิ่งก็คอมเมนต์มารัวๆ เลยค่ะ เดี๋ยววันนี้จะเปิดวงค่ะ วงครอบครัว เออ วงในครอบครัว แก้เซ็งไปพี่น้อง น้องบิ๊กน้องบอย เจ๊สี เจ๊เจี๊ยบ พ่อน้องบิ๊ก แล้วก็แม่น้องบอย พ่อน้องบิ๊กกับแม่น้องบอย เอาคนละคนที่ไหนวะ บอยงง เอา คันอยากอันให้เพิ่นไลฟ์สดกะคอมเมนต์เข้ามาเด้อพี่น้องเด้อ มื้อแลงนะคะ ตอนเย็นเจอกันค่ะ เดี๋ยวจะจัดให้ค่ะ ก็ให้เพิ่นให้เขาเอาสลิงไปเอา เออ ก็ให้เขาสลิงไปเอา หรือบ่สลิงก็ลงมาเอาโลด แกเห็นลงมาลงนี่ได้ เพราะว่ามันอยู่ใน ให้เขาไปถอดเอา ไม้เด้อจ้ะ ไม่อยู่ ขาดหมด ซื้อใหม่สิล่ะ เกียดมาซื้อเขาปิดร้าน โอ้ย บ่ยาก ร้านตึ๊ดๆ เขาเขาบอก น่าจะมีอยู่ ของแม่บอยก็มีนะ ร้านพานาโซนิคเนาะ จ้ะ พี่น้องคะ จะได้ก็อย่าลืมติดตามค่ะ มาเบิ่งนางในเด้อค่ะ นางว่าสิไลฟ์สดอันเห่าหอนสู่ฟังอีกแล้ว ปากแตกพี่น้องเอ้ย ลมหนาวมาแล้วปากจะแตก เรื่องของเรื่องนางอันเดือดร้อน นางถืกเลขน่ะ นางก็เลยอยากกินเงินเพลงหั้นนะพี่น้องค่ะ จังใดกะอย่าลืมเข้ามาดูกันนะคะ มื้อแลงค่ะ จะเลี้ยงเจสีด้วย สักหน่อยค่ะ ขอบคุณล่วงหน้าค่ะคุณพี่ เธอก็ถืกคือกัน แต่เธอก็ ของฉันน่ะเมื่อไหร่ค่ะ เธอก็ต้องเลี้ยงสิคะ บ่แม่นบ่ เอาบ่เป็นหยัง เดี๋ยว ของฉันน่ะได้แต่ทุน เดี๋ยวฉันจัดให้ก็ได้ค่ะ จ้าจ้า พี่น้องค่ะ อย่าลืมติดตามนะคะ ตอนเย็นนะคะ ประมาณจะ 5 โมง 6 โมง มาสิได้ว่านะคะ เอ้า สิเป็น แต่เดิกยังเฮ้ย เออ ก็ได้ ก็ได้ ตอนนี้ก็กี่โมงแล้ว ตอนนี้ไม่ ไม่เดิกหรอก ประมาณ 3 โมง เออ ฉันก็ก้อยหอยอยู่ในโทรศัพท์เอาละกัน หลังจากเธอก้อยหอยเสร็จปุ๊บแล้วก็ เธอได้จักโมง โอ้ย อันนั้นมันจนทุ่ม 2 ทุ่ม มันนั่นโพด ว่ามันสิแล้ว โอเคค่ะ จ้า จ้า พี่น้องค่ะ สำหรับคลิปนี้ก็ไว้ส่ำนี้แหละค่ะ ไปแล้วนะคะ สวัสดีค่ะ สวัสดีค่ะ อย่าลืมคอมเมนต์นะคะ บอกพ่อใหญ่ยูทูบแบกปืนมายิงนางหน่อยเด้อค่ะ คอมเมนต์มานะคะ ถ้าจะให้จัดเย็นนี้ก็คอมเมนต์มารัวๆ เลยค่ะ ค่ะ ไปละค่ะ